안녕하세요. 오늘은 먼지 걱정 없이 청소의 신세계를 경험하게 해줄 디베아 원스텝 무선 청소기를 소개해 드릴게요. 45000PA의 강력한 흡입력으로 미세먼지까지 싹 잡아주고 3L 대용량 먼지 봉투와 UV 살균 브러쉬로 위생 걱정은 덜어드릴게요. 2500mAh 대용량 배터리에 H13 등급 헤파 필터까지 더해져 더욱 쾌적하고 효율적인 청소가 가능하답니다. 집안 어디든 자유롭게 이동하며 청소할 수 있는 편리함은 덤이고요. 무엇보다 디베아의 자체 공장 생산 시스템과 10년 무상 AS는 믿음직한 품질을 약속드려요. 먼지 날림 없이 깔끔하게 먼지통을 비울 수 있고 강력한 흡입력으로 집안 구석구석 깨끗하게 UV 살균 브러쉬로 위생까지 챙길 수 있답니다. 실제로 사용해 본 분들은 이런 말씀을 해주셨어요. 먼지통 비울 때마다 재채기했는데 이제 그런 일 없어요. 흡입력도 강력해서 먼지 하나 없이 깨끗해요. UV 살균 기능도 안심이고 10년 무상 AS는 정말 최고예요. 이사하면서 새로 장만했는데 정말 신이 한 수였어요. 자동 먼지 비움 기능은 말해 뭐해요. 정말 편해요. 카펫 먼지까지 싹 빨아들이고 UV 브러쉬 기능도 마음에 들어요. 10년 무상 AS라니 오래 사용할 수 있을 것 같아요.